अंदर की होली पंडुग शुभाकांक्षलु अंदर कलिसि ओकसारिगा हैप्पी होली चेप्तां अंदर की हैप्पी होली विशाखपट्नंलो होली पंडुगनी मरी इक्कड अनेक मंदि स्थानिकुल मध्य పెద్ద సంఖ్యలో ఉన్నటువంటి ఉత్తర భారతీయులు కానివ్వండి మా పార్టీ సహచరులు కానివ్వండి అందరం కలిసి రోజు ఇక్కడ విశాఖపట్నంలో మా సొంత నివాసం వద్ద ఈ పండుగ జరుపుకోవడం జరిగింది. నేను ఈ సమయానికి గత సంవత్సరం విజయవాడలో ఉండి అక్కడ కూడా హోలీ పండుగ నిర్వహించడం ఇక్కడ స్థానికులకి మనం అనేక ఇతర పండుగలు రెండు రాష్ట్రాల్లో అన్ని ప్రాంతాల్లో ప్రాచుర్యం పొందినప్పటికీ కూడా హోలీ పండుగ అన్నది పెద్దగా ప్రాచుర్యంలోకి ఇక్కడ రాలేదు. సో ఒక రకంగా ఈ పండుగని మరి సంతోషంలో జరుపుకొని 10 మందికి సంతోషాన్ని పంచాలనేటువంటి ఉద్దేశంలో కూడా ఈ రోజు ఈ కార్యక్రమం ఇక్కడ మా ఇంటి దగ్గర నిర్వహిస్తూ జరిగింది. అందరికీ హోలీ శుభాకాంక్షలు. హ్యాపీ హోలీ. తెలుగు రాష్ట్రాల్లో ఉన్నటువంటి ప్రజలందరికీ దేశవ్యాప్తంగా చాలా ఆనందంగా జరుపుకునే పండుగలో హోలీ పండుగ ఒక ప్రధానమైనటువంటి ఒక పండుగ. అందరూ భేదాలన్నీ మర్చిపోయి కుల వర్గ భేదాలన్నీ మర్చిపోయి జరుపుకునేటువంటి ఒక మంచి పండుగ. ఇతరులు అనేక మంది ముఖ్యంగా ఇతర రాష్ట్రాలకు చెందిన ప్రజలందరికీ భారతీయ జనతా పార్టీ చేరుకోవడం కోసం నేను నియమించినటువంటి కొంతమంది పార్టీ నియమించినటువంటి కొంతమంది నాయకులతో అందులో ఆర్టీసీ ఈశాన్య రాష్ట్రాలు ఈశాన్య ముఖ్యంగా పూర్వాంచల్ అంటే ఉత్తరప్రదేశ్లోని అలాగే బీహార్లోని అనేక ప్రాంతాలు కలిపి ఏర్పడినటువంటి పూర్వాంచల్ రాష్ట్రాన్ని అలాగే లలిత్ గౌర్ అనేక మంది ఇతర మా పార్టీ నాయకులందరూ కూడా రావడం జరిగింది. నాయకులందరినీ పెద్దగా వారు అందరూ ఉదయం ఇచ్చి ఎమ్మెల్సీ ఎన్నికల ప్రచారంలో ఉన్నారు. ఎమ్మెల్సీ ఎన్నికల ప్రచారంలో పాల్గొనాలి. సో కాబట్టి పండుగ తెలుగు రాష్ట్రాల్లో ముఖ్యంగా ఆంధ్రప్రదేశ్లో పెద్దగా ప్రాచుర్యం పొందలేదు. కానీ దీనికి చాలా విశిష్టమైనటువంటి పౌర్ణమి పాల్గొన మాసంలో పౌర్ణమి రోజు జరుపుకునేటువంటి పండుగ మారేటువంటి సీజన్స్కి ఒక రకంగా కొత్త సీజన్కి నాంది పెడుతూ అలాగే హిందూ ధర్మంలో కూడా దీనికి ఒక ప్రత్యేకమైనటువంటి విశిష్టత ఉన్నది. ఈరోజు కృష్ణుడిని కొలవడం అలాగే హోలీ దహన్ కూడా హోలీ పండుగ జరుపుకునే ముందు దహన్ కార్యక్రమం కూడా చేస్తారు. హోలీ దహన్ అని చెప్పి పూతకిని చంపినటువంటి రోజుగా దీన్ని గమనిస్తూ హోలీ దహన్ అనేటువంటి కార్యక్రమం కూడా జరుపుకుంటారు. ఈ పండుగలోకి వచ్చినటువంటి ఉత్తర భారతీయులందరికీ తెలుగు రాష్ట్రాల్లో ఉండేటువంటి ప్రజలందరికీ కూడా మరొకసారి ఈ హోలీ పౌర్ణమి పండుగ శుభాకాంక్షలు తెలియజేస్తున్నాను.